처음 만났을 때, 너는 나를 경계했지. 마치 내가 널 이해하지 못할 거라고 생각한 듯이, 내가 널 이해하기까지는 시간이 걸렸어. 너의 작은 움직임, 눈빛, 그리고 마음을 읽는 법을 배워야 했으니까. 그때는 정말 힘들었어. 너와 내가 다른 길을 걷고 있는 것만 같았어. 하지만 포기하지 않았어. 내가 내 곁에 있어준다면 우리는 해낼 수 있다고 믿었지. 그리고 어느 순간, 우리는 하나가 됐어. 너와 나의 호흡이 맞아떨어졌을 때, 모든 것이 변했지. 우리가 함께 이룬 이 순간, 너와 내가 함께 걸어온 모든 여정의 결과야. 승리는 중요하지 않아. 중요한 건 우리가 함께 이 여정을 걸어왔다는 거야. 고마워, 나의 친구.